އަހަރެން އަނބި ހައްވާމަނިކެޔާ ދަރިފުޅު މައުސޫމް ގޮވައިގެން މާލެ އައިފަހުން ހާދަ ދުވަހެއް ވެއްޖެ. އޭރު ދަތުރުކުރަނީ ރިޔާނީގެ އުޅަނދު ފަހަރުގަ. މިހާރު ހަލުވިކޮށް ދުވާ އިންޖީނުލީ އުޅަނދު ފަހަރު. ބާރަށް ދުވާ ލޯންޗު ފަހަރު. ދިރިއުޅުން ވެސް އިންޖީނެއްހާ ހަލުވިވެއްޖެ. އަހަރެން މާލެ އައީ އެންމެ ދަރިޔަކު ގޮވައިގެން. އޭގެ ފަހުން މާލޭގަ އިތުރު ހަ ދަރިން ލިބިއްޖެ. ހައްވާމަނިކެ އަންހެން ކުއްޖަކު ބޭނުންވި. އަހަރެން ފިރިހެން ކުއްޖަކު ބޭނުން. އަނެއްބައި ފަހަރަށް އަހަރެން އަންހެން ކުއްޖަކު ބޭނުންވި. ހައްވާމަނިކެ ފިރިހެން ކުއްޖަކު ބޭނުން. އެހެން އެހެން ގޮސް ހަތް ކުދިންވި. މިހާރު އެ ކުދިންގެ ތެރެއިން ގިނަ ކުދިން އެތިބީ ބޮޑެތިވެފަ. ކުދިންނަކީ ކުދިން. އަހަރުމެން ދެމަފިރިން އެކައްޗެއް ކިޔާއިރު، އެމީހުން ކިޔާނީ އެހެން އެއްޗެއް. ދިރިއުޅުމާމެދު ދެކޭގޮތްވެސް މިވަނީ ބަދަލުވެފަ. ދިރިއުޅުމުގެ ދުވެލިވެސް މިވަނީ ބަދަލުވެފަ. އަހަރެންގެ ދޮށީ ދަރިފުޅު މައުސޫމް މާލެ އައީ އަހަންނާ ހައްވާމަނިކެޔާއެކު. މިހާރު އެއުޅެނީ ޓެކްސީ ދުއްވަން. މާލެ އަންނަ ދޮންމީހުންނަށާ ކަޅުމީހުންނަށް މާލެ ދައްކާދޭން އޭނާގެ ޓެކްސީގަ ބުރުޖަހާ. އޭނާ މިހާރު އެއުޅެނީ މީހަކާވެސް އިނދެގެން. އޭނާގެ އަންހެނުން ހަމަ މިވަގުތުވެސް ވިހާފާނެ. ދުވަސް އެއިނީ ފުރިފަ. ޅީދަރިފުޅު އާއިންތަކީ ހައްވާމަނިކެޔާ ވަރަށް ގުޅޭ ކުއްޖެއް. އަހަރެން ކާފަޔަކަށް ހައްވާމަނިކެ މާމަޔަކަށް ވުމަށް އިރާދަ ކުރައްވާ ދުވަހަކަށް އިންތިޒާރު ކުރާނަން. ދެން ހުރި ދަރިޔަކީ އަޒްމީ. މުޅި ދުވަހު އޭނާ އެއުޅެނީ ކާރާ ލޮރީގެ އިންޖީނާ ކުޅެން. އެއީ ދުއްވާ އެއްޗެހި މަރާމާތު ކުރާ މީހެއް. ނިކަން އޭނާގެ އަންހެނުން ދެކިބަލަ. ކޮން ފަދަ ދިރިއުޅުމެއް؟ އަބަދުވެސް ނަލަހެދިފަ. އަބަދުވެސް ފުފިފަ. އަޒްމީއަކީ އިންޖީނު ދެކެ ފޫހިވާ މީހެއް ނޫން. އޭނާގެ އަންހެނުން ޖީޒާއަކީ ވެސް ފިލްމު ކުޅުމުގަ ފޫހިވާ ކުއްޖެއް ނޫން. ދެން ހުރީ ސާމީ. އިރު އެރީއްސުރެ އިރު އޮއްސެންދެން ތަރުކާރީއާ މޭވާގެ ތެރޭގައި އުޅެނީ. އެހެން މީހުން ކާނެ އެއްޗެހި ހަމަޖައްސާދޭ. އެ ފަޤީރަށް ކާއެއްޗެއް ލިބެނީ އޭގެ ފަހުން. ސާމީގެ އަންހެނުން ފަރާޝާ އަބަދުވެސް އޮންނާނީ އޮށޯވެ. ވަރަށް ކަންނެތް އަންހެނެއް. ހައްވާމަނިކެ އެއްޗެއް ބުނެފިނަމަ އަންނާނީ ރުޅި. ދެން ހުރީ އަހަރެމެންގެ ތުއްތު ދަރިފުޅު ރަޝްފާ. ކޮން ފަދަ ރީތި އަޑެއް؟ ހަމަ ކޮވެއްޔެއް. މޫނުމަތިވެސް އެހާ ރީތި. ޓީވީ އެނައުންސަރަކަށް ވަރަށް އެކަށީގެންވާ ކުއްޖެއް. އޭނާގެ މަސައްކަތުގަ ކުރިޔަށް ދާނެ. އަހަންނަށް ހަމަ ޔަގީން. އޭނާ ލަހުން ގެޔަށް އަތުވެއްޖެއްޔާ ހައްވާމަނިކެ އެހާ ރުޅިއާދޭ. އެކަމަކު އަހަރެން އޭނަޔަށް ވިސްނާދެވޭތޯ ބަލަނީ ރަޝްފާގެ ވަޒީފާޔަކީ އެކަހަލަ ވަޒީފާއެއްކަން. އެކަމަކު ހައްވާމަނިކެ ވިސްނާދޭނީ ފަހެ ކާކު؟ އަހަރެމެންގާ ހުރި އެންމެ މޮޅު ކުއްޖަކީ ޝިޔާނާ. ވަރަށް ކިޔެވުމަށް ރަނގަޅު. މުޅި އިސްކޫލުގަ ނަން ހިނގާހާ މޮޅު ކުއްޖެއް. ކޮންމެ ގޮތެއް ހަދާގެން ވެސް އިރާދަ ކުރެއްވިއްޔާ ޝިޔާނާ ޑަކްޓަރަކަށް ހެދޭތޯ ބަލާނަން. އެންމެ ހަގު ފިރިހެން ދަރިޔަކީ އިޙްސާން. ހުރި ގޮތަށް ހުރި އިބިލީހެއް. މުޅި މާލެ އޭނާގެ ޝަކުވާ ކުރާހާ ނުލަފާ ކުއްޖެއް. އެއްފަހަރު އެކަކަށް، އަނެއްފަހަރު އަނެކަކަށް ގޯނާ ކުރާނެ. އޭނާގެ މައްސަލަޔަކީ އޭނާގެ އެކުވެރިން. އެއީ ރަނގަޅު ކުދިންނެއް ނޫން. އެކަމަކު އިޙްސާނަކީ ހައްވާމަނިކެގެ ރަންދަރިފުޅު. އޭނާ ގޯސްވިޔަސް ހައްވާމަނިކެއާ ހެދި. އަހަރުމެންގެ ހަގުދަރިޔަކީ މަލެއް ފަދަ ޝިފާ. އަހަރެން އޭނަޔަށް ކިޔަން އުޅުނީވެސް ޔާސްމީން. އެކަމަކު ހައްވާމަނިކެ ބޭނުންވީ ޝިފާ ކިޔާ ނަންދޭން. އަހަންނަކަށް ހައްވާމަނިކެގެ މައްޗަކަށް ބަހެއް ނުވިކޭނެ. އަހަރެން ލޮލުން ދެކެން ބޭނުންވާ ދުވަހަކީ، ދިރިއުޅުމުގަ ޝިފާއަކީ ހަރުދަނާ ދިރިއުޅުމެއް އުޅޭ ކުއްޖަކަށް ވާ ދުވަސް. މިންވަރުފުޅުގަ ވާގޮތެއް އެނގިދާނެތަ؟ އެކަމަކު އަހަރެމެން ދެމަފިރިން ވެސް މިދަނީ ދުވަސްވަމުން، މުސްކުޅިވަމުން. ކުޅަދުންވަންތަ ކަލަކީ މާތް ﷲ. އެކަލާގެ މިންވަރުފުޅުގަ ވާގޮތަކީ އެންމެ ރަނގަޅު ގޮތް. ދަރިފުޅާ މައުސޫމް، ކޮބާ ފޫޅުމާ މީހާ އަދިވެސް ނާދޭތަ؟ ވަރަށް ގިނަ ފަހަރު ގުޅިއްޖެ މިހާރު. ދެންމެ ގުޅީމަވެސް ބުނީ ހަމަ މިހާރު މި ދަނީ. މާ ލަސްވެއްޖެ ދޯ އެކަމް. އަނެއްކާ ހަބަރު ބާއްވަންވީނު އަޅެ. ދޭބަ ގޮސް ގޮވައިގެން އަންނަން. އަންތު، އަހަރެން އަންނާނަން އިނގޭ ފޫޅުމާ ދައްތަ ގޮވައިގެން. އަވަހަށް އަންނައްޗޭ. އާ، ވަރަށް އަވަހަށް އަންނާނަން. މަންމާ. އާ ދަރިފުޅާ، ދެން އަޅެ ކިހިނެއް ހަދާނީ؟ ބިސްމި ކިޔަމުން މިހެން ދިޔައީ. އިރާދަކުރެއްވިއްޔާ ދެން މާ ލަހެއް ނުވެ ވިހާފާނެ. ދަރިފުޅާ، ހިނގާބަލަ މިކަން ވެސް ކުރެވޭތޯ ބަލަމާ. ހިތްވަރުކޮށްފަ ތެދުވޭ. ހިތްވަރުކޮށް ތެދުވޭ. މިކަން ވީގޮތީ ކާރިން ދިޔަ ކުންޏަކު ވަންނަ ގޮތް އެގެއަށް ވަންނަން ޖެހުނީ. އެގޭގެ އިންދާ އެހެން ދެގެއަކުން ވެސް ފޯނު ކުރި. މިއޮއް ކުޑަކުޑަ މާލޭގަ ތަންކޮޅެއް ވިހާލެއް ވެސް ގިނައީ. އާ، އަދި އަވަހަށް ވަންނަމާ ހިނގާ ދޯ. މިއޮއް ވަނީ މާމަ. މިހާރު ކިހާ އިރެއް ވެއްޖެ ބުރުގަ ރިއްސާތަ؟ މިހާރު 8 ގަޑިއިރު ވެއްޖެ މާމަ. އެހެނެއް ނޫން، މި ގަދަޔަށް ރިއްސާތަ؟ ގަދަޔަށް ރިއްސާތަ މިހާރު 6 ގަޑިއިރު ވެދާނެ. މިހެން ނުވާނެ، މިހާރު ފެންނަނީ ފުރި ބާރުވެފަ މިހާރު ފެންނަނީ. ފުރިފަ މިހާރު ކުއްޖާފުޅު ދެން ކިހިނެއް ހަދާ؟ ކުއްޖާފުޅު ބޮޑީ ހަމަ. ދެން ކިހިނެއް ހަދާނެ މާމަ؟ ފެންފޮދަކަށް ތެޔޮފޮދަކަށް ގެންނަން. އަންނާނަން އިނގޭ. ދަރިފުޅާ މަންމަ އަންނާނަން. ކިހިނެއް ވަނީ ބައްޕާ؟ އިރާދަކުރެއްވިއްޔާ ރަނގަޅު. ދެން މާ ލަހެއް ނުވެ ވިހާފާނެ އިރާދަކުރެއްވިއްޔާ. ދަރިފުޅާ، މަންމަ ފެންނަނީ ހޮސްޕިޓަލަށް ގެންދަން. މިހާރު ކިހާ އިރެއް އެ ފަކީރު އެހެން އޮންނަތާ؟ ހޮސްޕިޓަލަށް ގެންދާނެ ކަމެއް ނެތް. މީ އެތަނަށް ގެންދިޔައިމަ އެތަނުގަ އުޅޭ ބޭރު މީހުންތައް ބަލާ ހަދާނެ. އެހެން ހެދުމުގެ ބޭނުމެއް ނެތެއްނު. އަހަރެން މިއޮއް ވަރަށް މި އުޅި ގެޔާ އެއްޗެހި މިހާވަރަށް ރީތިކޮށް މިކަންތައް މި ކުރީ މިކަމަށްޓަކާ. އިރާދަކުރެއްވިއްޔާ ދެން ވިހާފާނެ މާ ލަހެއް ނުވެ. އެކަމް މިހާރު އެގޮތަށް ބަނޑުގަ ރިއްސާތާ ކިހާ އިރެއް ވެއްޖެ؟ ބަލަ އާންތަށް ވެފަ އެބަ. މަންމާ! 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 ދަރިފުޅާ، ކިހިނެއް ވީ ހާދަ ލަސްވީ؟ އޮފީހުން ނުނުކުމެވުނީ. ހަމަ ސަލާމަތްވާއިރަށް މިއައީ. މަންމާ، ލޮބުވެތި ހޮސްޕިޓަލަކަށް ގެންދާކަށް ނުވޭތަ؟ ކިހާ ހާލެއްގަ އޭނަ އޮތީ؟ ދަރިފުޅާ، މަންމަވެސް މި ދައްކަނީ ހަމަ ތިޔަ ވާހަކަ. ކޮން ވާހަކައެއް ދައްކާކަށް؟ ހައްވާނީގެ ބަލަ ހަ ކުދިން ހަ ކުދިން ވިހޭއިރުގަ ހޮސްޕިޓަލަށް ގެންދިޔަންތަ؟ ނުގެންދަމެއްނު. ހަމަ ވިހެއީ. ބަލަ، އެމަންޖެވެސް އިރާދަކުރެއްވިއްޔާ ވިހާފާނެ ލަހެއް ނުވެ. ބައްޕާ، އޭރާ މިހާރާ ވަރަށް ބޮޑަށް ތަފާތޭ. ކޮން އޭރާ މިހާރާ ކިޔާކަށްތަ؟ ބަލަ، ތީ ހޮސްޕިޓަލަށް ގެންދިޔާމަ ވާގޮތް އެނގޭތަ؟ އެތާ ހުންނަ ފާޑެއްގެ ތަނަކަށް ގެންގޮސްލާފަ ތިބޭނީ. އެއްވެސް މީހަކަށް ދެން ފެންނާނީކީވެސް ނޫން. ކޮންމެ ގޮތެއްވިޔަސް ނޭނގޭ. ހޮސްޕިޓަލަށް ގެންދާނެ ކަމެއް ނެތް. މަންމާ، ހާދަ އިރެއް ވެއްޖެ މިހާރު. އަދިވެސް ނުވިހަނީތަ؟ އާ ދަރިފުޅާ، ނުވިހައިގެން މިއުޅެނީ އަދިވެސް. ދެން ކީއްވެފަ މި ތިބެނީ؟ އަވަހަށް ހޮސްޕިޓަލަށް ގެންދަންވީނު. ކޮއްކޮ ދާންވީނު އާންތަ ހޮސްޕިޓަލަށް ގެންދިއުމަށް ކަންތައް ހަމަޖައްސަން. އާ، އަހަރެން މިދަނީ ގެންދިއުމަށް ކަންތައް ހަމަޖައްސަން އިނގޭ. އޭ ޖީޒާ، ތެދުވެ. ކިހިނެއް ހަދަންވީތަ؟ އަހަރެން ގެޔަށް ދަމުން ވެސް ބުނީމެއްނު. އާންތު ތި އުޅެނީ ބަނޑުގަ ރިއްސާތީ އެތަނަށް ގޮސްލަބަލަ. އަހަރެން އައިރު އަދިވެސް ޖީޒާ ތިއޮތީ ނިދާ. ދެން މަ ކީއްތަ ކުރަންވީ؟ މަ ތެދުވެ އާންތު ވިހާނެތަ؟ އަހަންނެއް ތިހެނެއް ނުބުނަން. އެކަމު އެއްގޭގެ ތެރޭގަ މިހާ ބޮޑު ކަންތައްގަނޑެއް ހިނގާއިރު ތިގޮތަށް ނިދަން އޮންނަން ލަދުގަންނަން ވާނެނު. އަޒްމީ ދޭބަ މަންމަ ވެސް ރަނގަޅުވާނެ. އާ، އަހަރެން ބުނަނީ އާންތު ދައްތަ ގޮވައިގެން ހޮސްޕިޓަލަށް ދާން. މިހާރު އެމްބިއުލާންސަށް ފޯނުވެސް ކޮށްފި. ދެން ތިބިއްޔާ ކީއްކުރަމާ ތެދުވާން؟ ހަލޯ. ކާކު، ރަޝްފާ ކޮއްކޮތަ؟ ބޭބެ ހާދަ ހާސްވެފަ. އޭ، ލޭ ހޯދަން ބުނެފި. އެހެންތަ؟ ކޮން ގުރޫޕެއް؟ ބީ ޕޮޒިޓިވް ލޭ ހޯދަން ބުނެ. އަހަރެންވެސް މަސައްކަތް ކޮށްލާނަން އިނގޭ ލިބޭތޯ. އަހަރެން ވެސް ލޭކޮޅެއް ލިބޭތޯ ވަރަށް މަސައްކަތް ކުރަމުން މިދަނީ. ހަލޯ. ހަލޯ. އުމަރުތަ؟ ރަޝްފާ، ކިހިނެއްވީ ހާދަ ހާސްވެފަ؟ އަހަރެން ވަނީ އައިންތު ލޭ ހޯދަން ޖެހިގެން އަދިވެސް ނުވިހާ. ކޮން ގްރޫޕެއްގެ ލޭ ބޭނުންވަނީ؟ ބީ ޕޮޒިޓިވް. ހާދަ ނަސީބު ރަނގަޅޭ. އަހަރެން ދީފާނަން. އެހެންވީމަ މި ގުޅީވެސް. ދާންވީނު ދޯ އަޅެ ހޮސްޕިޓަލަށް. އެކަމަކު، އެމީހުންނަށް އަހަރެން އެނގިއްޖެއްޔާ ރަނގަޅެއް ނުވާނެއްނު. ނޭނގޭނެ އެހެން ނޫނަސް އެމީހުންނަކަށް މިހާރު. އެމީހުން ތިބެނީ ވަރަށް ބޮޑަށް ހާސްވެފައެއްނު. އެމީހުންނާ ރައްޓެހިވެލަން މީ ރަނގަޅު ފުރުސަތެއްނު. އަހަރެން ގޮސް ކާކު ހޯދާނީ؟ ބޭބެމެން ވީ އެތާ. އުމަރުވެސް އަވަހަށް ދައްޗޭ. އާ، ހަމަ މިހާރު މިދަނީ. ވާނެ އިނގޭ. ދަރިފުޅާ، މިހާރު ލޭދޭނެ މީހަކު ވެއްޖެތަ؟ އާ، އެކަން އެ ހަމަޖެހުނީ އިރާދަކުރެއްވިޔާ. ދޭބަލަ ޖީޒާ ގޮވާލަން. އަދިވެސް އޭނަ ނުހޭލޭ. ހޭލީމަ ވެގެން އުޅޭގޮތް ކިޔާދީ އިނގޭ. އޭނައަކަށް ނޭނގޭތަ؟ ނޭނގޭތީނު އޮށޯވެ އޮންނާނީ ނިދާފަ ދޯ. ބައްޕަ ސައިބޮއެފިންތަ މިހާރު؟ ސައިބޮނީ ފަހުން. ރަޝްފާ މިއަދު އޮފީހަށް ނުދަނީތަ؟ ދިޔަ، އަވަހަށް އައީ. ކިހިނެއްތަ ގަޑި؟ 12 ޖަހައިފި. ތެދުވަންވީ ދޯ؟ ބާޒާރަށް ވެސް ދާން އެބަޖެހޭ. އައިންތު ބަނޑުގަ ރިއްސާފަ ހޮސްޕިޓަލަށް ގެންދިޔަކަން ޖީޒާ ނޭނގެނީތަ؟ އަޒްމީވެސް ވީ އެތާގައެއްނު. ވިހެއީތަ؟ ހިއެއްނުވޭ. ވަރަށް ހާލު ބޮޑުވެގެން ލޭ ހޯދަން ވެސް އަންގައިފި. ލެއަކީ ނުލާހިކު ފަސޭހައިން ލިބޭ އެއްޗެއް ނޫން. ރަޝްފާ ހާދަ ހާސްވޭ ދޯ؟ އަހަރެން އެކަންޏެއް ނޫން. ޖީޒާ ފަރާޝާ ނޫން ހުރިހާ މީހުން ތިބީ ކަންބޮޑުވެފަ. މީހަކަށް ބޮޑު ބައްޔެއް ޖެހިގެން އުޅެނީކީ ނޫން. ވީހާ ބަނޑުގަ ރިއްސަނީނު. އެވަރު ކަމެއްތަ؟ ދާންވީނު މަށާއެކީ ބާޒާރަށް ޖައްސާލަން. މިރޭ އަފޫގެ ޕާޓީއަށް ދާން ހެދުމެއް ވެސް ހޯދަން ޖެހޭ. އަހަންނަކަށް ނުދެވޭނެ. އަހަރެން މިދަނީ ހޮސްޕިޓަލަށް ދާންވެގެން. ކީއްވެ ދެން ހޮސްޕިޓަލަށް ނުދިޔައީ؟ މައްސަލައެއް ނެތް މަށާއެކު ނުދިޔަސް. އަހަރެން ކަމަކު ބުނެފިއްޔާ ދުވަހަކުވެސް ކޮށްދެވޭ ކަމަކަށް ނުވާނެ. އެކަމަކު އައިންތު ކަމެއް ވިއްޔާ ވަރިހަމަ ވަޒީފާ ދޫކޮށްލަން ވެސް ކޮށްދޭން ހުންނާނެ ތައްޔާރަށް. މުޅިން ވަރުބަލި. ކޮބާ މީހަކު ވެއްޖެތަ؟ ހަތަރު މީހުން ޓެސްޓް ކޮށްފި. އެކަމަކު އެކަކު ލެއަކާ ނުލިބުނު. މިހާރު އަނެއްކާ އިތުރު ދެ މީހަކު ވައްދާފި އެބަ. ދެން ކިހިނެއް ހަދާނީ؟ މިހާރު ތިން ހަތަރު ފަހަރަށް ލޭ ގެންނަން އަންގައިފި. މަ އަންނަން ހަމަ ގެޔަށް ގުޅާ ފަރާޝާ ރަޝްފާމެން ވެސް ޓެސްޓް ކުރެވިދާނެ ލޭކޮޅެއް ދޭން. މަ އަންނަން ވަރަށް ހަމަ. އަވަސް ކުރާ. އައްސަލާމު ޢަލައިކުމް. ބައްޕަތަ؟ އަދިވެސް މިއުޅެނީ ލޭ ނުލިބިގެން. ޖީޒާ ކައިރިވެސް ފަރާޝާ ކައިރިވެސް ބުނެބަ ލޭ ދޭން މީހަކު ވެއްޖެއްޔާ ހޮސްޕިޓަލަށް ފޮނުވާދޭށޭ. އަހަރެންވެސް މީހަކު ހޯދާ ފޮނުވައިފީމޭ. ރަޝްފާ ކޮއްކޮވެސް ބުނި ކުއްޖަކު ފޮނުވައިފީމޭ. އާ، އެންމެ ރަނގަޅު. އޭ ކޮއްކޮ، ލޭ ލިބިއްޖެ. އެހެންތަ؟ ކާކު؟ އޭނގެ ފާޑެއްގެ އޮމަރެއް ކިޔާ ކުއްޖެއް. މާ ރަނގަޅު. ދަރިފުޅާ، ރަޝްފާ. އޯއި. ކީކޭ ބައްޕާ؟ ދަރިފުޅާ، ކީއްތަ ކުރަނީ ތިޔަ؟ މިއުޅެނީ ހޮސްޕިޓަލަށް ދާން ވެގެން. ދަރިފުޅާ، މި ލޭ އަޅަން ޖެހެނީ ކިހިނެއްތަ؟ އައިންތު އެހާ ބަލިވެގެންވެސް ނޫނެއްނު އުޅެނީކީ ދޯ؟ އެވާގޮތަކީ ބަނޑުބޮޑު ދުވަސްވަރު ރަނގަޅު ކާނާ ނުކެވެނީ. ބަނޑުބޮޑު މީހުން ޖެހޭނެ ރަނގަޅު ކާނާ ކާން. ގިނަގިނައިން ތަރުކާރީއާ މޭވާއާ ލޭގިނަ ކުރާ ކަހަލަ ބާވަތުގެ އެއްޗެހި ކާން ވާނެ. އެކަހަލަ ރަނގަޅު އެއްޗެހި ނުކެވޭތީ އެހާ އަވަހަށް ލޭއަޅަން އެ ޖެހެނީ. އައިންތު ފަލަވަނީއޭ ކިޔާފަ ހުންނަނީ ނުކައި. ދެން ފަލަވީމަ އެކްސަސައިޒް ކޮށްގެން ހިކުނީމަ ރަނގަޅުވާނު. ދަރިފުޅާ، ބައްޕައަށް ހީވަނީ ވިހެއުމަށް ފަހުގަ ރަނގަޅު ކާނާ ބޭނުން ކުރަން ޖެހޭނެހެން. ސަރުބީ ނުޖަހާ ކަހަލަ ރަނގަޅު ކާނާ ހުންނާނެނުން ދޯ؟ ކުޑަ ކުއްޖަކު ގޮވައިގެން އުޅޭއިރު މަންމަ ޖެހޭނެ ރަނގަޅު ކާއެއްޗެހި ކާން. އެހެންނޫނީ އެ ކުއްޖާވެސް ގެއްލުންވާނެ. ބައްޕާ، އަހަރެން ދެން ދަނީ އިނގޭ. ލަސްވަނީ. އާ، ދަރިފުޅު ގޮއްސަ މި ފޯނުކޮށްލައްޗޭ ބައްޕަ އިނގޭ. އާ. މިތާ ކޮންތާކަށް؟ ދަނީ ފިހާރައަކަށް ވަރަށް އެއްޗެއް ގަންނަން ވެގެން. ތި ދާމަގު ތި ހޮސްޕިޓަލް ޖައްސާ އެއްޗެއް. އުޅެން ވަގުތު ގިނަ ވެގެން. އާ، ތިކަމާ ވެއްޖެ. ދެން ހީވަނީ ރަށްކުރާ މާ ދެރައެއްނުވެ ހިނގާފާނެ. ކޮކާ ލަސްވީ؟ ދޮންބެ، ދޮންބެ ރަނގަޅީ ކޮންކަހަލަ ކުއްޖަކު ލިބުނީ؟ މަށަށް ހީވަނީ ދޮންބެ ރަނގަޅުވާނީ ދޮންބެ ކާރު ދުއްވަން ހިފާ ކަހަލަ ކުއްޖަކު ލިބުނީ. ދޮންބެ ވަރިހަމަ ކޮންމެ ކަހަލަ ކުއްޖަކު ލިބުނަސް. ސިއްހަތު ސަލާމަތުން ކުއްޖެއް ވިޔަ ދޮންބެ ނިމުނީ. الله أكبر، الله أكبر. الله أكبر، الله أكبر.